بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު މިވަގުތު ތިޔަ އަޚުންނާ އުޚްތުންނާ ހިއްސާކޮށްލަން މި ބޭނުންވާ މަޢުލޫމާތަކީ، ބަދަލު ޢުމްރާ ކުރާނެ ގޮތް، ނުވަތަ ޢުމްރާގެ މި ކަންތައްތައް މި ކުރާނެ ގޮތް. މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން ބޭނުންފުޅުވާނެ، އެ ބޭބޭފުޅުންގެ ނުވަތަ އެ އަޚެއްގެ ނުވަތަ އެ އުޚްތެއްގެ ނިޔާވެފަވާ މަންމަޔަށް ނުވަތަ ބައްޕަޔަށް ޢުމްރާއެއް ކުރަން. ނުވަތަ އަދިވެސް ގާތްތިމާގެ މީހަކަށް ނުވަތަ އަމިއްލަ ނަފްސަށްވެސް ބޭނުންވާނެ. އެހެންވީމަ، އިންޝާﷲ، މިވަގުތު ކޮޅުގަ އަޅުގަނޑު ހިއްސާކޮށްލާނީ އެ ކަންކަމާ ބެހޭ ގޮތުން މަޢުލޫމާތު. އާދެ، އަޅުގަނޑުމެންގެ މަދީނާ ދަތުރު ނިންމާފަ، ދެން އަޅުގަނޑުމެން މައްކާޔަށް އަންނަ ވަގުތު އަޅުގަނޑުމެން މި ކައިރި ކުރަނީ މީޤާތަށް. އެ މީޤާތުގަ މަޑުކުރާނެ. އެއީ ޛުލްޙުލައިފާ މި ކިޔާ މީޤާތު. އެއީ މަދީނާ ސައިޑުން އަންނަ ހުރިހާ ޢުމްރާވެރިންނެއް އަދި ޙައްޖުވެރިންނެއް މަޑުކުރާ ތަން އަދި ނިޔަތް ގަންނަ، ތަލްބިޔާ ކިޔަން ޖެހޭ ތަން. އެއީ ޙައްޖަށް އަދި ޢުމްރާޔަށް ނިޔަތް ގަންނަ ތަން. އިނގޭތޯ؟ އެހެންވީމަ މީޤާތު ފަހަނަޅާ މީހަކު ގޮސްގެން ނުވާނެ ނިޔަތް ނުގަނެ، ނިޔަތް ނެތި. އެހެންވީމަ އެ ހިސާބުން އޭނަގެ ޢުމްރާއެއް އަދި އޭނަގެ ޙައްޖެއް ރަނގަޅުވެގެނެއް ނުދާނެ. އެމީހަކު ޖެހޭނެ އެނބުރި އެ މީޤާތަކަށް ގޮއްސަ، އެ މީޤާތު ފަހަނަޅާ ދިއުން ހުއްދައެއް ނޫން. ޙައްޖުގެ ނުސުކު ނުވަތަ ޢުމްރާގެ ނުސުކު. ދެން މިހާރު އަޅުގަނޑުމެން ކުރަމުން މިދަނީ ޢުމްރާ، ޙައްޖު މޫސުން ނޫންވީމަ. އެހެންވީމަ އެގޮތަށް އެ ނުސުކު ކަނޑައެޅުމަށް ފަހު ނޫނީ ވަދެގެން ނުވާނެ. އިނގޭތޯ؟ އެހެންމަ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އަޅުގަނޑުމެން ދޭން ޖެހޭނެ. ޛުލްޙުލައިފާޔަށް އަޅުގަނޑުމެން މަޑުކުރާ އިރު، އެތަނުގަ ނިޔަތް ކިޔަން. އިނގޭތޯ؟ ނިޔަތް ކިޔަން. ދެން ނިޔަތް ކިޔުމޭ މި ކިޔަނީ ހިތުގަ ނިޔަތް އޮންނާނެ. ދެން ބޭރު ލަފްޒުން އަޅުގަނޑުމެން މި އަނގަބަހުން މި ކިޔަނީ އެ ނުސުކު ކަނޑައެޅުމޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ތިމަންނަ ކުރާ ޢުމްރާގެ ބާވަތް ކަނޑައެޅުން. ދެން އެ ޢުމްރާގެ އެގޮތަށް އޮންނަ ކަމެއް އިނގޭތޯ؟ އެހެންވީމަ އެ ދުލުން ކިޔާ ބާ މި އޮންނަނީ. ދެން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ. މިހާރު އެއްފަހަރު އަޅުގަނޑުމެން ޢުމްރާ ކޮށްފަ ތިބީމަ އަމިއްލަ ނަފްސަށް އެ ނިޔަތް ކިޔާ ގޮތް. އެއީ لبيك اللهم عمرة. އެހެން ކީމަ އެބަ ފުދޭ. އޭގެ މާނަޔަކީ އެ ހައްދަވާ ބޮޑު ކުރެއްވި ﷲ އޭ، އިބަ ﷲ އަށްޓަކާ ތިމަންނަ ޢުމްރާޔަކަށް ނިޔަތް ގަންނަމޭ. ނުވަތަ ޢުމްރާއެއް ކުރުމުގެ ޢަޒުމް ކަނޑައަޅަމޭ. އެގޮތަށް މި އޮންނަނީ لبيك اللهم عمرة، ޢުމްރާޔަކަށް ތިމަންނަ އިޖާބަ ދެމޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަމިއްލަ ނަފްސަށް މި އޮންނަނީ. ވަރަށް ފަސޭހަ. ދެން އަޅުގަނޑުމެން އެއްފަހަރު ކޮންމެ ބޭފުޅަކުވެސް މިހާރު ކުރައްވާފަ ވާނީ ޢުމްރާއެއް. އެހެންވީމަ އެބަ އެނގޭނެ. ދެން ދެވަނަ މީހަކަށް ނުވަތަ އިތުރު މީހަކަށް އެއީ މަރުވެފަވާ މިހާރު ޢުމްރާ، ބަދަލު ޢުމްރާ މި ކުރެވޭ މީހުންނަކީ އެއީ ދެވައްތަރެއްގެ ބަޔަކު އެބަ ތިބި. އެ ބައި މީހުންނަށް ޢުމްރާ، ބަދަލު ޢުމްރާ އެހެން މީހަކަށް ކުރެވިދާނެ ދެވައްތަރެއްގެ މީހުން އެބަ ތިބި. އޭގެ ތެރޭގަ ފުރަތަމަ ވައްތަރަކީ، އިނގޭތޯ؟ ފުރަތަމަ ވައްތަރަކީ ދެން ނިޔާވެ ގޮސްފަވާ މީހުން، އިނގޭތޯ؟ ނިޔާވެ ގޮސްފަވާ މީހުން. އެ މީހާގެ ތިމާގެ މީހެއް ވިޔަސް، އެ މީހާގެ މައިންބަފައިންގެ ތެރެއިން މަންމައެއް ވިޔަސް، ބައްޕައެއް ވިޔަސް، އަދި ކާފަ މާމަ، މިހެން ގޮއްސަ އެގޮތަށް އެ ނިޔާވެ ގޮސްފަވާ މީހުން. އިނގޭތޯ؟ އެމީހުންނަށްޓަކާ ބަދަލު ޢުމްރާ ކުރެވޭނެ. ދެން އަނެއް ބަޔަކީ ދެން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ މިސާލަކަށް ނިޔާވެފަ ނުވި ކަމުގަ ވިޔަސް، އެކަމަކު އޭނަޔަކީ މަރުބަލީގަ އޮތް މީހަކަށް ވެއްޖެ. ނުވަތަ މިހިސާބަށް ނާދެވޭ ފަދަ ބައްޔެއް ޖެހިފަ، ނާދެވޭ ފަދަ ބައްޔެއް ޖެހިފަ، އެއްގޮތަކަށް ވެސް ނާދެވޭނެ ކަމުގެ އުއްމީދު، އާދެވޭނެ ކަމުގެ އުއްމީދު ކެނޑިފަވާ މީހެއް ކަމަށް ވެއްޖެއްޔާމު، އެމީހަކަށް ވެސް ކުރެވިދާނެ ކަމަށް. އިނގޭތޯ؟ މުސްކުޅިވެގެން ގޮސް އެމީހާގެ ގައިގެ ބާރު ދެރަވެ، އެމީހާޔަށް ޢުމްރާ ނުކުރެވޭ ވަރުގެ. އެމީހާގެ މިސާލަކަށް މަރުބަލީގަ، އައިސީޔޫގަ، ނުވަތަ އެހެން ވެސް ގޮތަކަށް އޮތް މީހެއް ކަމަށް ވެއްޖެއްޔާމު، އެމީހަކަށް ކުރެވިދާނެ. އެހެންވީމަ އެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތެއް އިނގޭތޯ؟ ދެން މީގެ ތެރޭ އިއްތިފާގު ގޮތަކީ ހަމަ ނިޔާވެފަވާ މީހުންނަށް ކުރެވޭނެ. އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. އެހެންވީމަ އެ ނިޔާވެފަވާ މީހުންނަށް ނިޔަތް ގަންނާނެ ގޮތަކީ އަޅުގަނޑުމެން މި އަމިއްލަ ނަފްސަށް ނިޔަތް ގަންނަ ގޮތުގެ އިތުރަށް، އިނގޭތޯ، އިތުރަށް މި ކިޔަނީ لبيك اللهم عمرة، އެ އަމިއްލަ ނަފްސަށް ދެއްތޯ. އެހެންވީމަ އޭގެ އިތުރަށް މި ކިޔަން ޖެހެނީ لبيك اللهم عمرة عن، عن އެބަ ކިޔަން ޖެހޭ. عن، عن ކިޔާފަ ދެން އެމީހެއްގެ ނަން މި ކިޔަން ޖެހެނީ، އޭނަ ބަދަލު އުމްރާ މި ކުރާ މީހެއްގެ ނަން. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު އުމްރާ މި ކުރަނީ އަޅުގަނޑުގެ މަރުވެފަ ނުވަތަ ނިޔާވެފަވާ މާމަޔަށް ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑު ކިޔަން ޖެހޭނީ، لبيك اللهم عمرة عن آمنة. އެގޮތަށް ކިޔާލީމަ ފުދޭނެ. ދެން އަޅުގަނޑުމެންގެ ނިޔަތުގަ އޮންނާނެ ދެއްތޯ މީ އަޅުގަނޑުގެ މާމަ ކަމަށް، އަޅުގަނޑު މި އުމްރާ މި ކުރަނީ މާމަޔަށްކަން. އެހެން އޮތީމަ އެ ފުދުނީ. އިނގޭތޯ؟ ހަމަ އެހެންވީމަ މި ޢަންގެ މާނަޔަކީ، لبيك اللهم عمرة عن ގެ މާނަޔަކީ މިވަނި މީހެއްގެ ފަރާތުންނޭ. އެހެންވީމަ އެ ތަހްދީދު ކުރެވެނީ މިވަނި މީހެއްގެ ފަރާތުން ކަމަށް. އިނގޭތޯ؟ އެހެންމަ އެހިސާބުން އިންނާނީ އެމީހެއްގެ މައްޗަށް، އެމީހެއްގެ މަތިން ޢުމްރާ ކުރުމުގެ ނިޔަތް ގަނެވިފަ. ދެން އެ ކުރާ ހުރިހާ ކަމެއް، އެ ކުރާ ހުރިހާ ކަމެއް، ޢުމްރާގެ ތެރޭގަ އޭނަ އެ ކުރާ ހުރިހާ އަޅުކަމެއް ދާނީ އެމީހަކަށް. އެ ނިޔަތް ގަނެފަ އިންނަ، ނިޔާވެފަވާ އެމީހެއްގެ މަންމަޔަށް، ބައްޕަޔަށް، އެމީހަކު އެ ނިޔަތް އެމީހެއްގެ މަތިން އެ ގަތް މީހަކަށް ސަވާބާ ދަރުމަ ޢުމްރާގެ ހުރިހާ ކަމެއްގެ ވެސް ދާނީ. އިނގޭތޯ؟ ދެން ހަމަ އަންހެނަކަށް، ފިރިހެނަކަށް ވެސް ކީދާނެ. އިނގޭތޯ؟ ކުރެވިދާނެ. ފިރިހެނަކަށް އަދި އަންހެނަކަށް ވެސް ކުރެވިދާނެ. މާނަޔަކީ، މިސާލަކަށް ފިރިހެން ދަރިއަށް އޭނަގެ ނިޔާވެފަވާ މަންމަޔަށް ކުރެވިދާނެ. އަންހެން ދަރިއަށް އޭނަގެ ނިޔާވެފަވާ ބައްޕަޔަށް ކުރެވިދާނެ. ކޮންމެހެން މީގަ ލާޒިމެއް ނުކުރޭ، އެ ޖިންސަކަށް، އެ ޖިންސަކަށޭ ކުރެވޭނެ. ނޫން، އޭގެ ހަމަ ޖިންސު ތަފާތުކޮށް ވެސް ކުރެވޭނެ. އިނގޭތޯ؟ އެކަމު ދެން ޢުމްރާ ކުރަމުން ދާއިރު ފިރިހެން މީހާ ޢުމްރާ ކުރާ ކަމަށް ވެއްޖިއްޔާމު، އޭނަ ޢުމްރާ ކުރާނީ ފިރިހެނެއްގެ ޢުމްރާ ކުރާ ގޮތަށް. އެހެންވީމަ މިހާރު ޠަވާފު ކުރާއިރު ފުރަތަމަ ތިން ބުރުގަ ކުޑަކޮށް ދުވެލުން. އަދި ޞަފާ މަރުވާ އެ ދެމެދުގަ ދުވާއިރު، އެ ދެމެދުގަ ސަޢުޔު ކުރާއިރު އެ ދުވަން ޖެހޭ ތަންކޮޅުގަ ދުވެލުން. އަންހެނުންނަށް ދުވުމެއް ނެތް. އެހެންވީމަ، އެކަމު އޭނަ މިކުރަނީ އޭނަގެ މާމަގެ މަތިން މިސާލަކަށް ފިރިހެނެއް. އެކަމު އޭނަގެ ޢުމްރާގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ޢަމަލުތައް އޭނަ ކުރަމުން ދާނެ ފިރިހެނެއްގެ ޢަމަލުތައް ކުރަމުންދާ ގޮތަށް އޭނަ ކުރާތީ، އެ ފިރިހެނެއް ކުރާތީ. ދެން ހަމަ ނިންމާލާފަ އައިސް މި ބޯ ބޭލުން ނުވަތަ ބޯ ތުނިކޮށް ކޮށުން، ބޯ ބާލާ މީހުންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިން ފަހަރު ރަޙްމަތް ލެއްވުމަށް އެދި ދުޢާ ކުރެއްވި. ބޯ ކޮށާ މީހުންނަށް، ތުނިކޮށް ކޮށާ މީހުންނަށް އެ ދެގޮތް މިއޮތީ. ތުނިކޮށް ކޮށުން ނުވަތަ ބޯ ބޭލުން. އެ ދެގޮތަށް ކޮށާ، އެ ދެގޮތަށް ކަންތައްތައް ކުރާ މީހުންނަށް މި އޮންނަނީ އޭގެ ތެރެއިން ތުނިކޮށް ކޮށާ މީހުންނަށް އެއްފަހަރު ރަޙްމަތަށް އެދި ދުޢާ ކުރެއްވި ކަމަށް. އަދި ބޯ އެއްކޮށް ބާލާ މީހުންނަށް، އިސްތަށިގަނޑު ބާލާ މީހުންނަށް އެކަލޭގެފާނު ތިން ފަހަރު ދުޢާ ކުރެއްވި ކަމަށް ޙަދީޘްފުޅުގަ ވާރިދުވެފަ ވަނީ. އިނގޭތޯ؟ ދެން ހަމަ މިދެންނެވި ގޮތަށް އިޙްރާމް އެޅުމުގެ އަންހެނަކު، ހަމަ އަންހެނަކު މިސާލަކަށް އޭނަގެ ބައްޕަގެ ފަރާތުން ކުރާ ކަމަށް ވެއްޖާ، އޭނަ ހަމަ އަންހެނަކު މި ކުރާ ހުރިހާ ކަމެއް ކުރާނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން ވެއްޖާމު މީގެ އެއްވެސް އޮޅުމެއް ނާރާނެ. އެހެންވީމަ، އެއީ އެކަމާ ބެހޭ ގޮތުން ބުނަން އޮތް އެއްޗަކީ. އަޅުގަނޑު ތިޔަ ހުރިހާ އަޚުންނާ އުޚްތުންނަށްވެސް ނަސޭހަތްތެރިވާނީ ޛުލްޙުލައިފާޔަށް. އެއީ މީޤާތު، މަދީނާއިން އަންނައިރު މަޑުކުރާ މީޤާތު. އެހެންވީމަ އެތަނަށް މަޑުކުރީމަ، މިދަންނަވާ ގޮތަށް ނިޔަތް ގަތުމުގެ ކަންކަން އަވަހަށް ކުރިއަށް ގެންދިއުން. އިނގޭތޯ؟ އަވަސް އަވަހަށް ކުރިއަށް ގެންދިއުން. އެހެން ކަންކަމުގެ ތެރޭގަ މަޝްޣޫލުވާން އުޅެފި ކަމަށް ވެއްޖިއްޔާމު ފަހަރެއްގަ ހަނދާން ނެތިދާނެ. ދެން ހަމަ ވަރަށް ބޮޑަށް މި އިޙްރާމަށް ނިޔަތް ގަތުމާ އެކު، ނިޔަތް ކިޔުމާ އެކު ދެން ފިރިހެން ބޭފުޅުން ތަލްބިޔާ ކިޔާނީ. އިނގޭތޯ؟ ބާރަށް. އަންހެން ބޭފުޅުންނަށް ސުންނަތްވެގެން ވަނީ މަޑުން ކިޔުމަށް، އަމިއްލަ ނަފްސަށް އިވޭ ވަރަށް. لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك، لبيك اللهم لبيك. މި ތަލްބިޔާގަ ވެސް މި ހިމެނޭ މާނަޔަށް ވިސްނާ ވަޑައިގެން، އެއީ ހަމަ މައްކާގެ ގެފުޅާ ހަމަޔަށް ވާސިލު ވަންދެން އިނގޭތޯ ކިޔަމުން ދާން މި ޖެހެނީ. ތަކުރާރުކޮށް، ހަމަ އިރުއިރުކޮޅަށް ކުޑަކޮށް ވަރުބަލި ވެއްޖިއްޔާމު ރެސްޓް ކުރައްވާފަ، އަނެއްކާވެސް ފިރިހެން ބޭފުޅުން ހަމަ ބާރަށް، އަންހެން ބޭފުޅުން މަޑު. އިނގޭތޯ؟ އޭގެ މާނައެއް ވިސްނާގެ އޭގެ މި ހިމެނެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ކަލިމަފުޅުތައް. އެހެންނޫންތޯ؟ ތައުޙީދުގެ ކަލިމަފުޅުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކަންކަމަށް އަޅުގަނޑުމެން އިޖާބަ ދޭ ވާހަކަ މީގެ މި ހިމެނެނީ. ތައުޙީދުގެ ވާހަކަ ހުރިހާ ކަމެއް ގޮއްސަ ނިމެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކަމުގެ ވާހަކަ ދެއްތޯ މި އިންނަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެން ޖެހޭނެ ތަލްބިޔާގަ އެ ކިޔާ ލަފްޒުތަކަށް ވިސްނަން އިނގޭތޯ. އެ ލަފްޒުތަކަށް ވިސްނާގެން މި ތައުޙީދުގެ މަތިވެރި ކަލިމަ އަޅުގަނޑުމެންގެ ހިތުތެރޭގަ ބިންވަޅު ނަގަންޖެހޭނެ. އަޅުގަނޑުމެން އެނބުރި ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި މާތް ބިމުން މި އަޅުކަން ކުރުމަށްފަހު އަޅުގަނޑުމެން ދާނީ އިންޝާﷲ އެ ތައުޙީދުގެ މަތީގަ. އެ ތައުޙީދުގެ މަތީގަ އަޅުގަނޑުމެން ތިބީމަ، އަޅުގަނޑުމެންނަށް މި ނަޖާތެއް ލިބިގެން މި ދަނީ. އެ ޤިޔާމަތް ދުވަހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޖާތު ދެއްވާ، އަދި ސުވަރުގެ ވައްދަވާ މީހުންގެ ތެރޭގަ މި ހިމެނެނީ ތައުޙީދުގެ މަތީގަ ތިބި މީހުން. ތައުޙީދުގެ މަތީގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވާ މީހުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބިޝާރަތު ނުވަތަ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފަ ވަނީ ތައުޙީދުގެ މަތީގަ މަރުވާ މީހާ. އެ މީހާގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ ކަމަށާ، އެ މީހާޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރައްވާނީ އެ މަތިވެރިވެގެންވާ ފާފަ ފުއްސެވުމާ އެކީގަކަން އުޑާ ބިން ފުރޭހާ ވަރަށް. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ މި ތައުޙީދު. ތައުޙީދޭ އަޅުގަނޑުމެން މި ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާ ޙާލުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެން ބައިވެރި ނުކުރާ ޙާލުގަ ތިބެގެން މަރުވުން އިނގޭތޯ. އެއީ މިސާލަކަށް މި ހަމަ އާޔަތުގަ ވާގޮތަށް، "إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له." އެ ހުރިހާ ކަމެއް، އެ ނަމާދު ވިޔަސް، ޙައްޖު ވިޔަސް، ޢުމްރާ ވިޔަސް، އަދި ހުރިހާ ކަމެއް، އަދި ދިރުވުމާ މަރުވުން. "ومحياي ومماتي." ތިމަންނަގެ ދިރުމާ، ތިމަންނަގެ މަރުވުމާ، ހުރިހާ ކަމެއް، މުޅި ޙަޔާތް މިލްކުވެވޮޑިގެންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އެހެންވީމަ މިހާރުވެސް މި އާޔަތުގަ، މި ތަލްބިޔާގަ ބަލާލާއިރު، "لبيك اللهم لبيك." އިޖާބަ ދެމުން ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙާޟިރުވަމޭ. އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތިމަންނަ އިޖާބަ ދެމޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އޮންނަނީ އިޖާބަ ދޭ ވާހަކަ. އެ އިޖާބަ ދޭ ވާހަކަ މި އޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ގެކޮޅަށް ތިމަންނަ އިޖާބަ ދެމުން ޙާޟިރުވެއްޖާމެ. "لبيك اللهم لبيك، لبيك لا شريك لك لبيك." އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ނުވޭ ޝަރީކެއް، ބައިވެރިއެއް. އެހެންވީމަ، އެ ޝިރުކުގެ ހުރިހާ ކަމަކުން އޭނަ މި ދުރުވަނީ، "لا شريك لك لبيك." އަދި އަނެއްކާވެސް ތިމަންނަ ހަމަ އިބަ ﷲ އަށް އިޖާބަ ދެމުން ޙާޟިރުވާނެ. "إن الحمد." ހަމަ ކަށަވަރުން ޙަމްދު، ސަނާ ޙައްޤުވެގެންވާ ފަރާތަކީ އިބަ ﷲ އޭ. "والنعمة لك والملك." އެއީ ނިޢުމަތްތަކާ އަދި ރަސްކަން ވެސް. މި ދުނިޔޭގެ ހުރިހާ ކަމެއް، މުޅި ދުނިޔޭގެ ކާއިނާތުގެ ހުރިހާ މިލްކުވެރިކަމެއް ލިބިވޮޑިގެންވާ ފަރާތަކީ އިބަ ﷲ އޭ، "لا شريك لك." އަދި އިބަ ﷲ އަށް ޝަރީކަކު ނުވެޔޭ. މީ އަޅުގަނޑުމެން އާންމުކޮށް މި ތަލްބިޔާގަ މި ކިޔަނީ، "لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك." ހަމަ އެގޮތަށް ތަކުރާރުކޮށް މި މާނަޔަށް ވިސްނާގެން ކުރިއަށް ގެންދެވީމަ އިންޝާﷲ ހުންނާނީ ރަނގަޅަށް. އެހެންވީމަ އެއީ އަޅުގަނޑު ބުނަން ބޭނުންވި ވާހަކައަކީ، އަދި ދޭން ބޭނުންވި މަޢުލޫމާތަކީ، ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ޢުމްރާ ޤަބޫލު ކުރައްވުން. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވާ ދުވަހަކުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ ފާފަތައް ފުއްސަވާ ދެއްވާ، ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަ ދެއްވާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމަނުއްވާ ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.